Hi everyone, this is Vijay Durga, working as a botany lecturer in Sir CRR College for Women, Eluru. I am dealing with the paper Ethnobotany, that means cluster 2. Today I am going to discussing about the topic plants used by the tribal people. In that we are going to discussing about food plants and intoxicants and beverages used by the tribal people. Plants used by the tribal people. Tribal people uses the plants for the different purposes to satisfy their needs for the food, shelter and other purposes. For first one, we are going to discussing about food plants. Ethnic people or the tribes are using the different kinds of plants as a food. They are the endangered cultivars depend on the crops like cereals, millets, pulses, fruits, vegetables, tubers, seeds, etc. The tribal people uses a different kinds of plants for the food. They are of different types. They are crops like cereals, millets and the pulses, and vegetables, tubers, seeds, etc. Rice is the staple food for the majority of the tribals. Rice అనేది మనకి మెజారిటీ ఆఫ్ ట్రైబల్ పీపుల్ కి స్టాపిల్ ఫుడ్. దే ఆల్సో ఈట్ ఏ వెరైటీ ఆఫ్ మీట్ ఆఫ్ వైల్డ్ అండ్ ద డొమెస్టిక్ యానిమల్స్. ద మోస్ట్ ఇంపార్టెంట్ బీయింగ్ ద మీట్ ఆఫ్ కౌ, వైల్డ్ బఫెలోస్ కాల్డ్ మిథూన్స్ ఇన్ ద నాగాలాండ్, పిగ్స్, ఫౌల్స్, ఫిషెస్, డాగ్స్ అండ్ సమ్ అదర్ వైల్డ్ యానిమల్స్ యాజ్ వెల్ యాజ్ స్నేక్స్ అండ్ ద బర్డ్స్. దే ఈస్ ఆల్మోస్ట్ ఆల్ టైప్ ఆఫ్ యానిమల్స్ అండ్ ద ప్లాంట్స్ ఫర్ ద ఫుడ్. ద రైజోమ్స్ అండ్ ద ట్యూబర్స్ ఆఫ్ సమ్ స్పీషియస్ సచ్ యాజ్ Amorphallus, Phionephallus, that means Adavikanda, and Colocasta esculenta, that means Chamadumpa, and Dioscorea bulbiferia, that is Adavidumpa, and other Dioscorea species are important sources of starch food and they eat them raw or after boiling. These plants in chasne manaki, ee tribal people ki starch ni provide chasnevi. Ivi direct ga aina teeskochu lekapothe boil chesaina vallu teeskochu. Plants used by leafy vegetables. The plants like Arvia lanata, that means Kondapindikura, and Alternanthera sessilis, that means Ponnagantikura, Amaranthus spirosus, that means Mulla Thotakura, and Biorhavia diffusa, Punarnava, Cassia fistula, that means Rela Chettu, and Tamarindus indica, that means tamarind, Chinta oxalis, Comiculata, Pulichintaku are used as a leafy vegetables. These plants are used as a leafy vegetables. We can use these leaves as directly as a vegetables, which provides a nutrition. Tribes like Gonds and the Santalis of Central India uses a Bahinia purpurea, that means which belongs to the family Cassalpinaceae. Leaves as vegetables, Bahinia vahi, which belongs to the family Cassalpinaceae. The seeds roasted and eaten. Indigofera pulchella, Papilionaceous family. Flowers cooked and eaten as a vegetables. The flowers belongs to this Papilionaceous family of Indigofera pulcheria is cooked and eaten as a vegetables. Tribals follow environmental conservation rules in harvesting the edible fruits. They follow the conservation rules in collecting the food materials in the process which they have collected the food materials. In that role they are conserving the environment, which establishes a ecological prudence, that means they are maintaining the ecological balances. The ethnic and indigenous people have to depend upon the several wild species for the fruit seeds, bulbs, roots and the tubers which are used for edible purposes. The list of conserved edible species is given. They uses a different types of plants for the different food materials. They uses wild species of fruit seeds, bulbs, roots, tubers and etc. They use these as a for the edible purposes. Plants conserved by tribals for the edible purposes. These are the different types of the plants which can be edible. Agile marmalus, which belongs to the family Rutaceae. The fruits are roasted and eaten. The fruits that they can be roasted and they can eat. Acaranthus aspera, it belongs to the family Amaranthaceae. Tender shoots as a vegetables. The tender shoots, that means leaves, are used as a vegetables. Bahinia purpurea, this Bahinia purpurea belong to the family Cassalpinaceae. These plant leaves are collected and used as a vegetables.
Dioscorea alata, which belongs to the family Dioscoraceae. Tubers are used as a vegetables. Next, Curculio orchidoides vegetables, Amaryllidaceae. Roots and tubers are used as a vegetables. Next, the calyx, flowers and roots of young plants of Bombax sabia are eaten by the Munda and Orient tribes. The flowers of young plants of Bombax sabia, Bombax sabia plant yokka flowers lo calyx part ni manaki ee Munda and Orient tribes em chestunnaru ante vegetables kinda use chesi vaatlni consume chestunnaru. Next, Konda Reddy and Koya tribes of Andhra using acacia fistula leaves for making a chutney. Acacia fistula oka leaves ni manaki enduku use chestunnaru ante Andhra Pradesh lo ee tribes ee plant use chestunnaru ante Konda Reddy and Koya tribes of Andhra Pradesh, they used these acacia fistula leaves for making the chutney. At the same time, Santalis used the flowers as a vegetables. Acacia fistula flowers ni Santalis em use ela use chestunnaru ante flowers ni vegetables la use chestunnaru. Next, tubers of various Dioscorea species are harvested and used as draught food by the tribals of Andhra Pradesh. Dioscorea species ki chindina aa tubers ni collect chesi vaatni harvest chesi draught food kinda Andhra Pradesh lo manaki tribal draught food kinda vaallu consume chestunnaru. For example, Dioscorea bulbifera, that means adavikanda ela use chestunnaru ante danni splices kinda cut chesi danni water kinda దాన్ని క్లీన్ చేసిన తర్వాత వాటిని బాయిల్ చేసి వాళ్ళు కన్స్యూమ్ చేస్తున్నారు. నెక్స్ట్, ఫ్రూట్స్ ఆఫ్ రహుస్ పర్విఫ్లోరా ఆర్ కన్స్యూమ్డ్ రా అండ్ ద గోన్ ట్రైబ్ ఇన్ ద సెంట్రల్ ఇండియా. సెంట్రల్ ఇండియాలో మనకి ఈ రహు పర్విఫ్లోరియా యొక్క ఫ్రూట్స్ అనేవి ఎవరు కన్స్యూమ్ చేస్తున్నారంటే గోండ్ ట్రైబ్స్ కన్స్యూమ్ చేస్తున్నారు. నెక్స్ట్, సహారియా ట్రైబ్స్ కన్స్యూమింగ్ ద బయోర్హావియా డిఫ్యూజా ఫ్రీక్వెంట్లీ యాజ్ ఎ లీఫీ వెజిటబుల్స్. సహారియా ట్రైబ్స్ ఏం చేస్తున్నారు అంటే బయోర్హావియా డిఫ్యూజా ప్లాంట్ ని వాళ్ళు ఫ్రీక్వెంట్గా లీఫీ వెజిటబుల్ కింద వాళ్ళు యూజ్ చేస్తున్నారు. ట్రైబ్స్ ఆఫ్ ఆంధ్రప్రదేశ్ యూజింగ్ ఎ టెండర్ రూట్ ఆఫ్ డెకాలిఫిస్ హిమెల్టోటోనిస్ ఈస్ కట్ ఇన్ టు పీసెస్ ఆర్ యూజ్ టు మేక్ ఎ పిక్కిల్స్. ఇక్కడ మనకి డెకాలిఫస్ హిమెల్టోటోనిక్ ఏం చేస్తున్నారు అంటే దీన్ని పిక్కిల్స్ ని ప్రిపేర్ చేయడానికి ఆంధ్రప్రదేశ్ లో ట్రైబల్ పీపుల్ యూజ్ చేస్తున్నారు. అండ్ ద రూట్స్ ఆఫ్ బ్యూటియా మ్యూనోస్పెర్మ ఆర్ క్రష్డ్ అండ్ యూజ్డ్ యాజ్ ఎ ఫ్లోర్. ఈ బ్యూటియా మ్యూనోస్పెర్మ యొక్క లీవ్స్ ని ఏం చేస్తున్నారు అంటే క్రష్ చేసి వాటిని పౌడర్ లా యూజ్ చేస్తున్నారు. నెక్స్ట్, ఇంటాక్సికెంట్. ఇన్ ఆన్షియంట్ టైమ్ ఆన్వర్డ్స్ పీపుల్ సీక్ ఆల్టర్డ్ కాన్షియస్నెస్ ఇన్ ద వెరైటీ ఆఫ్ వేస్ సచ్ యాజ్ ప్రేయర్ ఆర్ మెడిటేషన్ ఆర్ ఆర్ట్ ఆర్ మ్యూజిక్ ఆర్ సెక్షువల్ ప్యాషన్ ఆర్ ఇంటాక్సికేటింగ్ ద సబ్స్టెన్స్. మనకి ఆన్షియంట్ టైం నుంచి ఏంటి పీపుల్ రిలాక్సేషన్ కోసం కొన్ని సబ్స్టెన్సెస్ ని వాళ్ళు కన్స్యూమ్ చేయడం మనకి డే బై డే వాళ్ళు చూస్తూ ఉంటాం. ద సబ్స్టెన్సెస్ ఆర్ ఎన్ ఆల్కహాలిక్ డ్రింక్ దట్ కాజెస్ పీపుల్ టు బికమ్ ఏ ఎగ్జైటెడ్ ఆర్ కన్ఫ్యూజ్డ్ అండ్ లెస్ ఏబుల్ టు కంట్రోల్ వాట్ దే సే ఆర్ డూ ఈజ్ నోన్ యాజ్ ఎ ఇంటాక్సికేటెడ్ సబ్స్టెన్స్. ఇంటాక్సికేటెడ్ సబ్స్టెన్స్ అంటే వాళ్ళ యొక్క సెంట్రల్ నెర్వస్ సిస్టమ్ ని కంట్రోల్ చేసే ప్రాసెస్ కి మనకి ఈ ఇంటాక్సికేటెడ్ సబ్స్టెన్సెస్ ని యూజ్ చేస్తారు. అంటే వాళ్ళ ఎమోషన్స్ ని కానీ వాళ్ళ ఫీలింగ్స్ ని కానీ కంట్రోల్ చేస్తారు. ఫర్ మెడికల్ పర్పసెస్ అండ్ ఫర్ ద రిక్రియేషన్ కోసము అలాగే మెడిసినల్ వాల్యూస్ కోసం మనకి ఈ ప్లాంట్స్ ఇంటాక్సికెంట్స్ ని యూజ్ చేస్తారు. హలాకినోజెన్స్. ద సబ్స్టెన్సెస్ కాజింగ్ ఏ విజువల్ ఆడిటరీ అండ్ హలాకినేషన్స్. సమ్ ఆఫ్ ద ప్లాంట్స్ యూజ్డ్ బై ద హలాకినోజెన్స్ ఇన్ తెలుగు ఈస్ కాల్డ్ ఎస్ ఎ భ్రాంతి. అంటే ఈ ఫీలింగ్ ని క్రియేట్ చేయడానికి మనకి ఈ ఇంటాక్సికెంట్స్ ని యూజ్ చేస్తారు. అవి ఏ ప్లాంట్స్ ఈ హలాకినోజెన్స్ ని క్రాస్ చేస్తాయి, ఆ సబ్స్టెన్సెస్ దేని నుంచి ఏ ప్లాంట్స్ నుంచి వస్తాయి అంటే ఫస్ట్ ఆట్రోపా బెల్లడోనా ప్లాంట్స్. దాన్ని లోకల్ నేమ్ వచ్చేసి డెడ్లీ నైట్ షేడ్. ఇట్ బిలాంగ్స్ టు ద ఫ్యామిలీ సొలనేసియే. దీంట్లో కెమికల్ సబ్స్టిట్యూయెంట్స్ దట్ మీన్స్ హలాకినో ఏజెంట్స్ అనేవి ఏముంటాయి అంటే మనకి ఆట్రోపైను ఆల్కలాయిడ్స్ ఉంటాయి. నెక్స్ట్, థెరాపిటిక్ యాక్షన్. దీన్ని థెరాపిటిక్గా ఎలా యూజ్ చేస్తారు అంటే ఈస్థెటిక్ అంటే స్లీప్ని కాస్ట్ చేస్తుంది. కెనాబిస్ సెటైవా, విచ్ బిలాంగ్స్ టు ద ఫ్యామిలీ కెనాబియస్ఏ. ఇట్స్ లోకల్ నేమ్ ఈస్ కాల్డ్ మరిజువానా. టెట్రాహైడ్రో అనాబిన్, ఇది కెమికల్ కన్స్టిట్యూయెంట్స్ వచ్చేసి దీంట్లో టెట్రాహైడ్రో కెనాబిన్ వచ్చేసి ఇది మనకి కెమికల్ కన్స్టిట్యూయెంట్స్. నెక్స్ట్, ఇది దీని యొక్క యాక్షన్ ఏంటి యూజెస్ ఏంటి అంటే సైకియాట్రిక్ డిసీజెస్ ని క్యూర్ చేయడానికి మనకి ఇది యూజ్ చేస్తారు కెనాబిస్ సెటైవా.
Inebriants, substances like alcohol, chloroform, ether, benzene and other solvents and volatile chemicals. Manaki ee substances evaithe unnayo alcohol, chloroform, ether, benzene, other solvents, volatile chemicals evaithe unnayo vatlini manaki inebriants kinda use chestunaru. Next, hypotonic, substances causing a state of sleep or stop or calm, such as the mandrake, kava and narcotics, including opium and its derivatives. Hypnotics ante enti manaki hypnotics em chestaru vitlni use chesi manaki hypnotize chestaru ante sleep ni class cheyadam kani laziness ni class cheyadam kani alage calm ga undela manaki substances ni induce chestaru. మనకి ఈ సబ్స్టాన్సెస్ దేని నుంచి కలెక్ట్ చేస్తారు అంటే ఏ టైప్ ఆఫ్ ప్లాంట్ నుంచి అంటే పెపావర్ సోమ్నిఫెరం అంటే ఓపియం పోపీ అంటే మనకి చూస్తాం కదా మనం ఇవి యూజ్ చేస్తారు మత్తుని ఇవ్వడానికి మనకి మోస్ట్లీ పెపావర్ సోమ్నిఫెరంని ఎక్కువగా ఇండ్యూస్ చేస్తారు ఇట్ బిలాంగ్స్ టు ద పెపావరేసియే మోస్ట్లీ మనకి గంజాయి అంటారు పైపర్ మైథిస్టికం విచ్ మీన్స్ కావా కావా ఇట్ బిలాంగ్స్ టు ద ఫ్యామిలీ పైపరేసియే Stimulants, substances causing an increases in the mental or the physical stimulation, not usually impairing the user's performance of the daily tasks. ये substances ऐन चास्ता यंटे मनके normal का mental का physical का मनके stimulations नहीं यंटे मना योका biological activity नहीं stimulate चास्ता ही not usually impairing the user's performance of daily task. मनके daily task अंटे मन ये यंटे recreation कोसम मना stimulants नहीं मनम रोज़ मना body की stool टमर అంటే టీ రూపంలో కానీ కాఫీ కానీ కోకో కోలా బీటిల్ టొబాకో కోకెన్ ఇవి ఏంటంటే మనకి రీక్రియేషన్ ని ఇస్తాయి అలాగే ఇవి మనకి బాడీలో హార్మోనల్ చేంజెస్ ని స్టిమ్యులేట్ చేస్తాయి స్టిమ్యులేషన్ రిలాక్సేషన్ ని ప్రొవైడ్ చేస్తాయి నెక్స్ట్ సమ్ ఆఫ్ ద ఇంటాక్సికెంట్ ప్లాంట్స్ ఆర్ గివెన్ బిలో ఫస్ట్ వన్ ఇస్ ఆట్రోపా బెల్లడోనా ఆట్రోపా బెల్లడోనా యూజ్ చేసి మనకి ఇంటాక్సికేట్ ని ప్రొడ్యూస్ చేస్తారు దీని యూజింగ్ మెథడ్ వచ్చేసి ఎలా యూజ్ చేస్తారు ఈ కెమికల్ అంటే మనకి స్మోక్ టీ ఆర్ ఈ స్మోక్ లాగా డైరెక్ట్ గా యూజ్ చేయొచ్చు ఆర్ టీ ఆర్ ఈటింగ్ బెర్రీస్ టీలో అయినా ఇవ్వచ్చు అలాగే మనకి బెర్రీస్ లా కూడా వాటిని కన్స్యూమ్ చేసుకోవచ్చు అలాగే ఆల్కహాలిక్ ఎక్స్ట్రాక్ట్స్ లో కూడా వీటిని యూజ్ చేస్తారు నెక్స్ట్ లైన్మెంట్స్ అండ్ ఆయింట్మెంట్స్ సపోజిటరీస్ కింద మనకి యూజ్ చేస్తారు నెక్స్ట్ ఎఫెక్ట్ ఆఫ్ డ్రగ్స్ The belladonna alkaloids should be used with a great caution and rarely for the pleasure as the hallucinations can be threatening, dark, demonic and the profoundly terrifying, extremely toxic, even moderate doses could not be fatal. Ante manaki effect aa drugs manam teeskune drugs alkaloids anevi manaki aa నర్వస్ సెంట్రల్ నర్వస్ సిస్టమ్ మీద యాక్షన్ అనేది ఎలా చూపిస్తుంది అంటే అలాగే మనకు అక్కడ వచ్చే ప్లెజర్ అనేది ఎలా ఉంటుంది హలాకినోజెన్స్ అనేవి మనకి ఎలా స్టిమ్యులేట్ చేస్తాయి అనేది ఇక్కడ ఉంటుంది నెక్స్ట్ కెమికల్లీ యాక్టివ్ కన్స్టిట్యూయెంట్స్ హెపయోట్రోపిన్ అండ్ ఆట్రోపమైన్ అండ్ ఆట్రోపైన్ అండ్ బెల్లడోనైన్ అండ్ స్టార్చ్ సక్సినిక్ యాసిడ్ టానిన్ ట్రొపాకోనైన్ అండ్ ద ట్రొపైన్ దీస్ ఆర్ ద కెమికల్లీ యాక్టివ్ కన్స్టిట్యూయెంట్స్ విచ్ ఆర్ ప్రెజెంట్ ఇన్ ద ఆట్రోపా బెల్లడోనా నెక్స్ట్ అరికా కటాచు ఇట్ బిలాంగ్స్ టు ద ఫ్యామిలీ అరికేసి ఫ్యామిలీ వి కాల్ ఇట్ యాజ్ ఎ తెలుగు ఇన్ తెలుగు వి కాల్ ఇట్ యాజ్ ఎ వక్క కామన్ నేమ్ అరికా నట్ అండ్ అరికా నట్ ట్రీ అరికా పామ్ అండ్ దీస్ ఆర్ ద బీటిల్ నట్ యూజింగ్ మెథడ్ చివుడ్ విత్ కాల్షియం హైడ్రాక్సైడ్ దీస్ అరికా కటాచు సీడ్స్ ఆర్ చివుడ్ విత్ ఎడిబుల్ లైమ్ విచ్ ప్రొడ్యూసెస్ ఎ రెడ్ కలర్ ఎఫెక్ట్ ఆఫ్ డ్రగ్స్ దీస్ డ్రగ్స్ ద లీవ్స్ అండ్ నట్స్ ఆఫ్ ద ట్రాపికల్ పామ్ ట్రీ These arica catechu seeds are chewed with a calcium hydroxide which is a edible lime effect of drugs the drugs how it affects the leaves and the nuts of tropical palm tree form the basis of the stimulants the lime helps to release our choline ee lime em chestundante deeni yokka effect entante కొలైన్ని అంటే స్టిమ్యులెంట్ని ఇది రిలీజ్ చేస్తుంది నెక్స్ట్ కెమికల్లీ యాక్టివ్ కన్స్టిట్యూయెంట్స్ అరికా రెడ్ అండ్ అరికాడైన్ నెక్స్ట్ వన్ ఇస్ అరికైన్ బీటా కెరోటిన్ గ్యాలిక్ యాసిడ్ దీస్ ఆర్ ద కెమికల్ కన్స్టిట్యూయెంట్స్ విచ్ ఆర్ ప్రజెంట్ ఇన్ ద అరికా కెటాచు సీడ్స్ నెక్స్ట్ పైపర్ నైగ్రమ్ కామన్ నేమ్స్ ఆర్ కామన్ పెప్పర్ ఇండియన్ పెప్పర్ యూజింగ్ మెథడ్స్ పెప్పర్
how we can use this pepper means inhale. We can inhale and you can use it in the smoke and ingredients in the stimulant products. Stimulant products preparation lo idoka ingredient kinda manam use cheyachu. Effect of drugs. ఈ డ్రగ్స్ ని ఎలా ఎఫెక్ట్ అంటే మనకి దీంట్లో ఉన్న డ్రగ్స్ అనేవి ఎలా ఎఫెక్ట్ చేస్తున్నాయి. బ్లాక్ పెప్పర్ ఈజ్ ఆబ్టైన్ ఫ్రమ్ ద డ్రైడ్ అండ్ రైప్ ఫ్రూట్. బ్లాక్ పెప్పర్ అనేది మనకి ఎక్కడి నుంచి వస్తుంది అంటే డ్రైడ్ అండ్ రైప్ ఫ్రూట్స్ నుంచి ఈ బ్లాక్ పెప్పర్ ని మనం తీసుకుంటున్నాము. వైట్ పెప్పర్, వెన్ ద పెరికార్ప్ ఈజ్ రిమూవ్డ్. వైట్ పెప్పర్ ఎలా వస్తుంది అంటే మనకి పైన ఉన్న పెరికార్ప్ లేయర్ అనేది రిమూవ్ చేసినప్పుడు మనకి ఆ వైట్ పెప్పర్ అనేది మనకి వస్తుంది. నెక్స్ట్, బయోపెరైన్ ఈజ్ ఎ ప్యూర్ పెపరిన్ ఎక్స్ట్రాక్ట్ ఆబ్టైన్ ఫ్రమ్ ద బ్లాక్ పెప్పర్ ఫ్రూట్స్. బయోపెరిన్ అనే ప్యూర్ పైపరిన్ ఎక్స్ట్రాక్ట్ అనేది మనకి ఎక్కడి నుంచి వస్తుంది అంటే ఈ బ్లాక్ పెప్పర్ ఫ్రూట్స్ నుంచి మనకి ఈ ఎక్స్ట్రాక్ట్ అనేది వస్తుంది. రీసెర్చ్ సజెస్ట్ దట్ పైపరిన్ మే ఇండ్యూస్ చేంజెస్ విత్ ఇన్ ద డైజెస్టివ్ ట్రాక్ట్. ఈ రీసెర్చ్ ఏం సజెస్ట్ చేస్తుంది అంటే దాంట్లో ఉన్న కెమికల్, దట్ మీన్స్ పైపరిన్ అనేది ఏం చేస్తుంది అంటే మనకి ఆ డైజెస్టివ్ ట్రాక్లో అనేది అబ్జార్బ్ టు నేచర్ని ఇది ఇంక్రీజ్ చేస్తుంది. స్మాల్ ఇంటెస్టైన్లో ఉన్న మనకి ఆ సర్ఫేస్ పైన ఉన్న మనకి ఆ అబ్జర్బ్షన్ నేచర్ అనేది అది ఇంప్రూవ్ చేస్తుంది. అలాగే ఇంప్రూవ్స్ ద డ్రగ్ పెర్మియేషన్ త్రూ ద ఎపిథీలియల్ బ్యారియర్స్. ఎపిథీలియల్ బ్యారియర్స్ ద్వారా మనకి ఆ డ్రగ్ పెర్మియేషన్ అనేది అంటే మనం ఇండ్యూస్ చేసే డ్రగ్ అనేది కూడా యాక్టివ్గా రెస్పాన్స్ అనేది ఇస్తుంది. కెమికల్లీ యాక్టివ్ కన్స్టిట్యూయెంట్స్, దట్ మీన్స్ 1-8-cineol అండ్ ఎసిటోఫినోన్ అండ్ ఆల్ఫా పైనిన్ అండ్ ఆల్ఫా టెర్పినియోల్ అస్కార్బిక్ యాసిడ్ అండ్ ద బోర్నియోల్ ఎక్సెట్రా. దీస్ ఆర్ ద కెమికల్ కాన్స్టిట్యూయెంట్స్ విచ్ ఆర్ ప్రజెంట్ ఇన్ ద పైపర్ నైగ్రమ్. నెక్స్ట్, థియోబ్రోమా కొకావో. దిస్ ఈస్ ద ఫుడ్ ఆఫ్ గాడ్. కామన్ నేమ్స్ కొకావో, కొకో ట్రీ అండ్ ద చాక్లెట్, చాక్లెట్ ట్రీ. యూజింగ్ మెథడ్స్, హౌ వీ కెన్ యూస్ దీస్ కొకావో సీడ్స్ మీన్స్ powders of cacalets and the oil, bean shells and the butters. The oil which we have taken extracted from the cocoa seeds that we can use in the preparation of the chocolates. That and another one is bean shells. The shells which are present on the seed can be used in the preparation of the chocolates. Next, butter. Effect of drugs. The alkaloid contained in the beans resembles a caffeine in its action. The chemical which is present in the seed is caffeine in its action. But its effects on the central nervous systems is less powerful. It acts on central nervous systems is less powerful. Its actions on muscles, the kidneys and the heart is more pronounced. And muscles me the kidney me the heart me the dine action and ela untund ante ekkuga untundi. Central nervous system tho polchukunte maniki ee organelles me the maniki action anedi ekkuga chupistundi. Chemically active constituents, acetic acid, amyl acetate, amylase, and these are the different types. That means citric acid, cocoa butter and the oxalic acid and the palmitic acid, pantothenic acid and the pantothen, phenylalanine, stearic acid, stigmasterol, tartic acid and the theobromine, thiamine, thyramine, tyrosine, vanillic acid. These are the different types of the chemicals that are chemical constituents which are present in the Theobroma cocoa. The edible part is only the seed one, and the juicy material which is present in the which is present upon the seeds that we can edible directly. Beverages. The intake of the intoxicated drinks like ఈతకల్లు అండ్ ఇప్పసార, తాడికల్లు, జీలుగులు కల్లు అండ్ ద రైస్ బీర్ ఆర్ మిల్లెట్ బీర్ ఎక్సెట్రా ఆర్ ఎన్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ ద ట్రైబల్స్ లైఫ్. ట్రైబల్ యొక్క లైఫ్ స్టైల్లో మనకి ఈ బేవరేజెస్ అనేవి, ఆ ఇంటాక్సికేటెడ్ డ్రింక్స్ అనేవి వాళ్ళకి లైఫ్ స్టైల్లో ఒక కామన్ పార్ట్ అనమాట. వాళ్ళు ఏం చేస్తారు అంటే రిలాక్సేషన్ కోసం వాళ్ళ డైలీ లైఫ్ యాక్టివిటీలో ఈ బేవరేజెస్ని వాళ్ళు డ్రింక్ చేయడం, కన్జ్యూమ్ చేయడం అనేది వాళ్ళకి రొటీన్ యాక్టివిటీ కింద వాళ్ళు డే బై డే వాళ్ళు డ్రింక్ చేస్తూ ఉంటారు. ద డ్రింక్ అండ్ కన్స్యూమ్ డ్యూరింగ్ ఎవ్రీ సెరమోనీ, ఫెస్టివల్స్, మ్యారేజెస్, ఫ్యూనరల్ ఫీస్ అండ్ అదర్ టు దేర్ గాడ్స్ ఆఫర్ టు దేర్ గాడ్స్ అండ్ ద డైటీస్. ఏం చేస్తారు అంటే ఏదైనా ఫంక్షన్స్ అంటే ఏదైనా ఒకేషన్స్ జరిగినప్పుడు, ఫెస్టివల్స్ కానీ, మ్యారేజెస్ కానీ, సెరమోనీస్ కానీ, ఇలా ఫెస్టివల్స్ జరిగినప్పుడు వాళ్ళు
కన్స్యూమ్ చేస్తూ ఉంటారు అన్నమాట. అలాగే వాళ్ళు గాడ్స్ కి గాడెసెస్ కి కూడా వాళ్ళు ఆఫర్ చేస్తూ ఉంటారు. ట్రైబ్స్ టేక్ డ్రింక్స్ ఇన్ వుడెన్ పాట్స్ బౌల్స్ ఆర్ ద బ్యాంబూ టెంప్లర్స్. వాళ్ళు దేంట్లో స్టోర్ చేసుకుని ఎలా డ్రింక్ చేస్తారు అంటే వుడెన్ పాట్స్ లోను బౌల్స్ లోను బ్యాంబూ టెంప్లర్స్ లో, అంటే బ్యాంబూ స్టిక్ ని వాళ్ళు టెంప్లర్ లాగా కన్స్ట్రక్ట్ చేసుకుని దాంట్లో తాగుతూ ఉంటారు. నెక్స్ట్ ఆల్కహాలిక్ బెవరేజెస్ యూజ్డ్ ఇన్ ఆంధ్రప్రదేశ్. ఆంధ్రప్రదేశ్ లో మనకి యూజ్ చేసే ఆల్కహాలిక్ బెవరేజెస్ వచ్చేసి ద ట్రైబ్స్ సచ్ యాస్ కొండారెడ్డి, కొండకాపు, కొయ్య, లంబాడీస్ అండ్ చెంచూస్ ఎక్సెట్రా డ్రింక్ ఈత కల్లు, ఇప్పసార, తాడికల్లు, జీలుగులు కల్లు అండ్ మడ్డికల్లు, పెండామ్ అండ్ లాండ్రా ఆర్ ద ఆల్కహాలిక్ బెవరేజెస్. దీస్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ ద ట్రైబల్ పీపుల్ విచ్ దే డ్రింక్ ది డిఫరెంట్ టైప్స్ ఆఫ్ ద ఆల్కహాలిక్ బెవరేజెస్. Plants used as a beverages are as follows. Plants plays a major role in the preparation of a beverages. The extract which we have collected from the plants used in the preparation of the alcoholic beverages. First one is Borassus flabellifer, which belongs to the family Aricaceae. In Telugu we call it as a taadi chettu. The alcoholic extract which we have taken from this plant is called as a taadi kallu. And Caryota urinis, that means jeelugu kallu, which we have taken from the jilugu tree. And the madhuka longifolia, ippa poolu antaru kada manaki forest areas lo idu grow chestaru. Ee seeds ippa flowers ante ee madhuka longifolia plant nunchi collect chesina flowers ni ikkada manaki ee beverages preparation lo mostly use chestunaru. And alage phoenix sylvestris and eetha kallu, eetha chettu nunchi kuda manaki ee ఎక్స్ట్రాక్ట్ ని మనకి ఆల్కహాలిక్ బెవరేజెస్ ని మనకి ఎక్స్ట్రాక్ట్ చేస్తారు. అలాగే మడ్డికల్లు అండ్ ద పాండామ్ అండ్ లాండా ఆర్ ప్రిపేర్డ్ ఫ్రమ్ ద రైస్ ఆర్ ద రైస్ ఫ్లోర్. రైస్ ని రైస్ ఫ్లోర్ ని మనకి యూజ్ చేసి కూడా దీన్ని మనకి ఈ మడ్డికల్లుని పాండమ్ని ఆర్ లాండాని మనకి, లాండా మీన్స్ వన్ టైప్ ఆఫ్ ఎ బెవరేజెస్, ఇలా మనకి ఈ బెవరేజెస్ ని ప్రిపేర్ చేస్తారు. బై సింపుల్ ఫెర్మెంటేషన్ ప్రాసెస్ ఇన్వెంటెడ్ బై ట్రైబ్స్ ఆఫ్ ద దండకారణ్యస్ ఆఫ్ ఈస్టర్న్ ఘాట్స్. మనకి ఈస్టర్న్ ఘాట్స్ లో ఉన్న దండకారణ్యస్ ఈ ఫెర్మెంటేషన్ ప్రాసెస్ ని వాళ్ళు ఇన్వెంట్ చేశారు. విచ్ ఆర్ సిమిలర్ టు దట్ ఆఫ్ ఏ బీర్ అండ్ మైల్డ్ ఇంటాక్సికెంట్స్ టు. మనకి ఎలా ఉంటాయంటే బీర్ కి కానీ మైల్డ్ ఇంటాక్సికెంట్స్ కి కానీ సిమిలర్ గా ఉంటాయి. నెక్స్ట్ ప్రిపరేషన్ ఆఫ్ మడ్డికల్లు. మడ్డికల్లు అనేది మనకి ఎలా ప్రిపేర్ చేస్తారు అంటే ద స్టెమ్ బార్క్ ఆఫ్ జాంతోసైలం అలాటం అండ్ ద ఆల్స్టోనియా వెనేటా. ఇది జాంతోసైలం అలాటము ఆల్స్టోనియా వెనాటా ఒక స్టెమ్ బార్క్ ని తీసుకుని అండ్ 50 grams ఈచ్ రూట్ ఆఫ్ ప్లంబాగో జైలానికా అండ్ పైస్మో పెర్మేనా అండ్ హెర్బేషియా ఆర్ మిక్స్డ్ ఇన్ ద 100 grams ఆఫ్ రైస్ ఇంగ్రీడియంట్స్. ఈ మొత్తం మనకి దేంట్లో మిక్స్ చేస్తారు అంటే 100 grams ఆఫ్ రైస్ గ్రెయిన్స్ లో మిక్స్ చేసి పౌండెడ్ టుగెదర్ విత్ లీఫ్ జ్యూసెస్ ఆఫ్ ఆల్జియం మిక్స్డ్ ఇన్ ద ఆల్జియం నుంచి కలెక్ట్ చేసిన లీఫ్ జ్యూస్ ని దాంట్లో మిక్స్ చేస్తారు. ఇన్ ద 4 kgs ఆఫ్ కుక్కుడ్ రైస్ అండ్ ఫెర్మెంటెడ్ ఫర్ ద 3 days. 4 kgs కుక్కుడ్ రైస్ లో దాన్ని మిక్స్ చేసిన తర్వాత 3 days వరకు ఫెర్మెంటేషన్ ప్రాసెస్ అనేది కంటిన్యూ చేస్తారు. ఆన్ ద 4th day ద ఫెర్మెంటెడ్ రైట్ ఈస్ సీవ్డ్ త్రూ ఏ థిన్ క్లాత్. ఏం చేస్తారు అంటే మనకి 4th day ఆ ఫెర్మెంటేషన్ జరిగిపోయిన రైస్ ని ఏం చేస్తారు అంటే సీవ్ చేస్తారు, అంటే వడకడతారు. ఆ సీవ్ చేసే త్రూ ఏ థిన్ క్లాత్, ఒక థిన్ క్లాత్ ని యూజ్ చేసి దాన్ని సెపరేట్ చేస్తారు. ఆ హార్డ్ పార్టికల్స్ ని జ్యూసీ పార్టికల్స్ ని సెపరేట్ చేస్తారు. ఆ జ్యూసీ పార్టికల్ మనకి చూడడానికి ఎలా ఉంటుందంటే మిల్కీ వైట్ ఫ్లూయిడ్. దస్ అబ్టైన్డ్ ఈస్ ఫిల్డ్ ఇన్ ద బాటిల్స్. ఏదైతే మనం ఈ జ్యూస్ ని ఎక్స్ట్రాక్ట్ సీవ్ చేసి ఎక్స్ట్రాక్ట్ చేసామో దాన్ని ఏం చేస్తారు అంటే బాటిల్స్ లో ఫిల్ చేస్తారు. అండ్ డ్రైడ్ ఫ్రూట్ షెల్స్ ఆఫ్ ఏ లెజినేరియా సైసీరియా, అంటే మనకి సైసీరియా, దిస్ ఈస్ ద సైంటిఫిక్ నేమ్ ఆఫ్ బాటిల్ గార్డ్ ప్లాంట్. ఇక్కడ మనకి బాటిల్ గార్డ్ ని ఎలా యూస్ చేస్తారు అంటే ఆ ఫ్రూట్ అనేది డ్రై అయిపోయిన తర్వాత దాంట్లో ఉన్న సీడ్స్ మొత్తం హార్వెస్ట్ చేసి అవన్నీ రిమూవ్ చేసిన తర్వాత దాన్ని వాటర్ వాష్ చేసి మనకి ఆ బాటిల్ గార్డ్ లో ఈ బెవరేజెస్ ని స్టోర్ చేస్తారు. దిస్ ఇస్ ద ప్రిపరేషన్ ఆఫ్ మడ్డికల్లు. ఎక్కడి నుంచి ప్రిపేర్ చేస్తారు మనకి డిఫరెంట్ టైప్స్ ఆఫ్ ప్లాంట్స్ ని యూస్ చేసి దాన్ని మనకి రైస్ గ్రెయిన్స్ తో మిక్స్ చేస్తారు. మిక్స్ చేసిన తర్వాత దాన్ని 3 days వరకు కంటిన్యూస్ గా ఫెర్మెంటేషన్ చేస్తారు. నెక్స్ట్ ప్రిపరేషన్ ఆఫ్ లాండా.
ఇక్కడ ల్యాండ్ ప్రిపరేషన్ అనేది ఎలా జరుగుతుంది ద 4 టు 5 సెంటీమీటర్స్ అప్ రూటెడ్ ప్యాడీ సీడ్లింగ్స్ ఆర్ క్లీన్డ్ డ్రైడ్ ఇన్ ద 4 టు 5 సెంటీమీటర్స్ మనకి రూట్స్ వచ్చిన ప్యాడీ సీడ్లింగ్ స్టాటిక్ స్టేజ్ లో ఉన్న ప్యాడీ సీడ్లింగ్స్ ని కలెక్ట్ చేసి వాటిని క్లీన్ చేసి డ్రైడ్ ఇన్ ద షేడ్ అండ్ మేడ్ ఇంటూ పౌడర్ షేడ్ లో అవన్నీ డ్రై చేసి మనకి ఒక పౌడర్ లా మనకి ప్రిపేర్ చేస్తారు మీన్ వైల్ రైస్ గ్రెయిన్స్ ఆర్ సోక్డ్ ఇన్ ద వాటర్ రైస్ గ్రెయిన్స్ నెక్స్ట్ फर्दर ऐं चेस्तारंटे राइस ग्रेन्स वाटर नाइट ओवर नाइट वरकू वाटिनि सोक चेसी ड्राई चेसी अलागे मेड इंटू पाउडर अंड स्टेम कुक्ड इंटू केक्स पाउडर ला मल्ली दानि पाउडर ला प्रिपेर चेसी स्टीम नी यूज चेसी दानि कुक चेसी केक नी प्रिपेर चेस्तारु द अबव पाउडर मेड आफ पैडी सीडलिंग्स अंड द स्टीम कुक्ड केक्स आर टेकन इंटू 1:5 ఇక్కడ మనకి ఆ పౌడర్ ని కేక్ ని ఏ రేషియోలో తీసుకున్నామంటే 1:5 రేషియోలో అది ఎర్తెన్ పాట్స్ లో మనం ఇది ప్రాసెస్ మొత్తాన్ని చేస్తున్నాము అలాగే వాటర్ ఇస్ యాడెడ్ ఈక్వల్ లెవెల్ అండ్ ఫెర్మెంటెడ్ 3 డేస్ దానికి ఈ 1:5 రేషియో ఉన్న పౌడర్ ఆ పౌడర్ కి కాని ఆ కేక్ కి మనకి ఏ దేంట్లో ఆ ఎర్తెన్ పాట్ లో वाटर ने ऐड चेस्तां 3 डेस वरकु फर्मेंटेशन जरगडानिकि मनकि मॉइश्चर नि प्रोवाइड चेयडानिकि वाटर नि प्रोवाइड चेयाली On the fourth day, the fermented juice is sieved through a thin cotton cloth, and the milky white fluid is obtained is filled in the bottle gourd and drinks whenever he is hungry. Ita tribal people eppudaithe hungry ga feel avtaro appudu aa fermentation process jarigin tarvata danni oka white cloth cheese cloth laga unna oka white cloth ni use chesi vallu aa solid part ni liquid part ni adi sediment ni mottham vallu remove chese aa juicy material edaithe white ga unda danni extract chesi vallu drink chestaru. Next, alcoholic beverages used in the central India, Handia and Mahua are common alcoholic beverages prepared by the tribes of the Chandigarh. It is common alcoholic beverages. Eppudu manaki Chandigarh lo alcoholic beverages. A type of alcoholic beverages use chestaru ante Handia and Mahua are prepared in the central India. The seeds of the Dathura metal are kept in the shady place for drying. मन की दतुरा मेटल नीचे कलेक्ट सीड्स ने शेडी प्लेस ड्राई चेस्तारू आफ्टर ड्राइंग पाउंडेड पाउडर्ड अंड मिक्स्ड विद द फ्लोर अदेम चेस्तारो आ सीड्स नी पाउडर चेस्तारू अलागे अंड थरोली पाउडर थरोली इंटू द रेशियो ऑफ 1:2 अंड रोल्ड इन द स्मॉल पीसेस इन द फॉर्म ऑफ द स्मॉल आ पाउडर ने फ्लोर तो मिक्स दाने स्मॉल पीसेस रोल फॉर्म स्मॉल केक्स प्रिपेयर दीज रानू टैबलेट्स आर रानू गोटी आर यूज्ड फॉर द प्रिपेयरिंग द लोकल बेवरेजेस प्रिपरेशन मन की रानू टैबलेट्स मन की फर्मेंटेशन प्रोसेस अने फास्ट जरगटा की रानू टैबलेट्स एक्ट प्रिपेयर सीड्स आफ् दुरंता मेटल प्लांट नीचे कलेक्ट सीड्स मैं ड्राई चेसी वाटली पाउडर चेसी फ्लोर्स तो मिक्स चेसी मन के टैबलेट्स रूप में रानू टैबलेट्स फर्मेंटेशन इंक्रीज चेयडानिकि लोकल बेवरेजेस प्रिपरेशन लो मन की मोस्टली रागू गाटू या रागू टैबलेट्स यूज चेस्तारु नेक्स्ट हांडिया हांडिया इज प्रिपेर्ड फ्रम द ग्रेन्स आफ् ओराइजा सेटाइवा फर् दिस् राइस इज बॉइल्ड वेल अंड देन स्प्रेड ऑन द मैट फर् द कूलिंग राइस अनेदी मनकी फुल बॉइल चेसिन तर्वात दानी ओक मैट मीद स्प्रेड चेस्तारु कूलिंग अवडानिकी आफ्टर दट द कुक्ड राइस अंड द रानु टैबलेट्स आर प्लेस्ड इन द अर्थन पॉट्स ई कूल अयिपोयिन राइस नि अलागे मनकी इंदाक दुरंता मनकी ई दतुर मेटल सीड्स नि मनकी प्रिपेयर चेसि रानु टैबलेट्स प्रिपेयर चेसामु आ सीड्स रेंडु ई राइस नि टैबलेट्स नि मनकी रेंडु देंट्लो प्लेस चेस्तामु अंटे अर्थन पॉट्स प्लेस చేస్తాం అండ్ ద మౌత్ ఆఫ్ ద వెసల్ ఇస్ కవర్డ్ బై ద క్లాత్ అండ్ కెప్ట్ ఇన్ ద సూటబుల్ ప్లేస్ ఫర్ ద 2 టు 5 డేస్ ఫర్ ఫెర్మెంటేషన్ దీని ఏం చేస్తాము అంటే మనకి ఒక బౌల్ లో దాన్ని స్టోర్ చేస్తాము ఫెర్మెంటేషన్ చేయడానికి 2 టు 5 డేస్ వరకు ఒక సూటబుల్ ప్లేస్ లో దాన్ని స్టోర్ చేస్తాము రాను టాబ్లెట్స్ ఆర్ ద మెడిసినల్ కేక్ ఇస్ యాడెడ్ టు దిస్ బాయిల్డ్ రైస్ ఇన్ ద అప్రోప్రియేట్ పోర్షన్ ఈ రాను టాబ్లెట్స్ కానీ మెడిసినల్ కేక్ కి మనకి ఏం చేస్తారు అంటే బాయిల్డ్ రైస్ ని అప్రోప్రియేట్ పోర్షన్ లో తీసుకుంటాము ఇన్ 1 లీటర్ జనరల్లీ 4 టాబ్లెట్స్ ఆర్ యాడెడ్ 1 లీటర్ లో మనకి ఎన్ని టాబ్లెట్స్ యాడ్ చేస్తారు అంటే 4 టాబ్లెట్స్ మాత్రమే యాడ్ చేస్తారు సమ్ ప్లాంట్ పార్ట్స్ సచ్ యాస్ ఎలిఫాంటోఫస్ అండ్ ద స్కాబర్ రూట్స్ ఎలిఫాంటోఫస్ స్కాబర్ రూట్స్ ని మనకి యాడ్ చేస్తారు అలాగే ఆర్జీరియా బెల్లా స్టెమ్ అండ్ ద సింప్లోకోస్ रेसिमोसा बार्क नी यूज चेस्तारु अंड आल्सो एडेड टू इंक्रीज द इंटॉक्सिकेशन और द डिक्रीज द पीरियड ऑफ द फर्मेंटेशन आ फर्मेंटेशन अनेदी फास्ट गा जरगडानिकी आ पीरियड नी स्लो अंटे डिक्रीज चेयडानिकी अलागे दांट्लो उन्न
intoxicants ni vallu remove cheyadaniki and increases the intoxication process ni increase cheyadaniki fermentation process ni decrease cheyadaniki maniki ee anni other extracts anni maniki add chestunaru after 3 to 5 days the fermented product is extracted with a hot and कोल्ड वाटर 3 to 5 डेज तरह फर्मेंटेड प्रोडक्ट एक्सट्राक्ट वित् कोल्ड वाटर अंड एक्सट्राक्ट इज पोर ड्रंक एज अ बेवरेजेस आ एक्सट्राक्ट डायरेक्ट बेवरेजेस यूज नेक्स्ट प्रिपरेशन ऑफ महुआ महुआ प्रिपरेशन अलास्तारे टू टाइप्स क्लोज्ड प्रोसेस अलागे ओपन प्रोसेस क्लोज्ड प्रोसेस एलास्टे दी पार्ट की मैं सेटअप क्रियेटो दाखिल डायरेक्ट मन की आ ट्यूब कनेक्ट आ ट्यूब नीचे मन की बेवरेजेस एक्सट्राक्ट सम ऑफ द ट्राइब्स इन सेंट्रल इंडिया आर प्रिपेयरिंग महुआ फ्रम ड्राइड कोरल्स ऑफ मधुका लांगिफोलिया वर्सेस लैटिफोलिया मन की मधुका लांगिफोलिया वर्सेस लैटिफोलिया प्लांट नीचे कलेक्ट आ फ्लावर्स कोरल्स एक्सट्रैक्ट प्रिपरेशन बेवरेजेस प्रिपरेशन मन की यूज फॉर द प्रिपरेशन ऑफ महुआ टू मेथड्स क्लोज प्रोसेस एंड ट्यूब प्रोसेस आर यूज्ड बाय द ट्राइबल पीपल इन द क्लोज प्रोसेस द लिक्वर इज कलेक्टेड इन द पॉट व्हाइल इन द ट्यूब मेथड ए ट्यूब इज कनेक्टेड टू द पॉट इन विच अ लिक्वर कम्स आउट थ्रू द ट्यूब एंड स्टोर्ड इन द पॉट आर द कैन लिक्वर वच्चेसि मनकि पाइप नुंचि वच्चि एक्कड स्टोर अवुतुंदि ఒక పాట్ లో మనకి స్టోర్ అవుతుంది క్యాన్ లో కాని ఒక పాట్ లో కాని స్టోర్ అవుతుంది ఇన్ ద పాట్ ఎ ఫ్యూ డ్రైడ్ కొరల్లాస్ ఆర్ దట్ టేకెన్ అండ్ సమ్ వాటర్ ఇస్ యాడెడ్ ఒక పాట్ లో మనకి ఈ మహువా లాంగిఫోలియా నుంచి కలెక్ట్ చేసిన ఫ్లవర్స్ ఒక కొరల్లాస్ అనేవి ఒక పాట్ లో మనం తీసుకునే దానికి వాటర్ ని యాడ్ చేస్తాం టు దిస్ పాట్ రానో టాబ్లెట్స్ మిక్చర్ ఆఫ్ 20 టు 25 ప్లాంట్ స్పీసెస్ పీసెస్ లీవ్స్ అండ్ ద రైజోమ్స్ 20 నుంచి 25 ప్లాంట్స్ డిఫరెంట్ టైప్స్ ఆఫ్ ప్లాంట్స్ యొక్క లీవ్స్ కాని రైజోమ్స్ ని కాని ఆ మిక్చర్స్ ని మనం యాడ్ చేస్తాం అలాగే రాను టాబ్లెట్స్ ని కూడా యాడ్ చేస్తాం ఎందుకంటే ఫెర్మెంటేషన్ ప్రాసెస్ ని ఇంక్రీస్ చేయడానికి యూస్ చేస్తాం అండ్ జ్యూస్ ఆఫ్ బచానియా లన్సన్ లీవ్స్ ఆర్ యాడెడ్ టు ది హెల్ప్ ద ఫెర్మెంటేషన్ ఈ బుచానియానా లన్సన్ లీవ్స్ అనేవి మనకి ఎక్కడ యాడ్ చేస్తారు ఎందుకు యాడ్ చేస్తారు అంటే ఫెర్మెంటేషన్ ప్రాసెస్ ని ఇంక్రీస్ చేయడానికి నౌ ద పాట్ ఇస్ క్లోజ్డ్ బై ద క్లాత్ అండ్ ద క్యాప్ట్ ఫర్ ద 3 టు 5 డేస్ ఆ క్లాత్ అనేది మనకి 3 టు 5 డేస్ వరకు ఫెర్మెంటేషన్ ప్రాసెస్ కి ఒక సెపరేట్ ప్లేస్ లో దాన్ని డిస్టర్బ్ చేయకుండా పెడతారు అలాగే మనకి ఎప్పుడైతే ఈ లోపల ఉన్న మనకి ఎక్స్ట్రాక్ట్ అనేది స్మెల్ ని స్టార్ట్ చేస్తుంది స్మెల్ ని మనకి ఆ ఫ్లేవర్ ని బయటికి రిలీజ్ చేస్తుందో అప్పుడు మనకి ఈ ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది దెన్ ద పాట్ ఇస్ కెప్ట్ ఆన్ ద స్టాఫ్ ఫర్ డిస్టిలేషన్ ఆ స్మెల్ అనేది ఎప్పుడు మనకి స్టార్ట్ అవుతుందో అప్పుడు ఆ పాట్ ని మనం డిస్టిలేషన్ చేయడానికి స్టవ్ మీద పెడతాం ఆన్ దిస్ పాట్ అనదర్ పాట్ ఇస్ ప్లేస్డ్ అండ్ అబౌ దిస్ అనదర్ ప్లేస్ ఇస్ ప్లేస్డ్ ఇన్ విచ్ ద కోల్డ్ వాటర్ ఇస్ స్పిల్డ్ ఈ పాట్ పైన మనం ఏదైతే మహువా ఫ్లవర్స్ యొక్క కొరల్ల పెటల్ కొరల్ల ఏ ఫ్లవర్స్ యొక్క కొరల్ల తీసుకున్నామో దాంట్లో వాటర్ యాడ్ చేసి ఫెర్మెంటేషన్ జరుగుతామో దాంట్లో ఆ పాట్ కి పైన మనం ఒక వేరే పాట్ ని తీసుకుని దాంట్లో వాటర్ ని ఫిల్ చేసి పెట్టాలి అలాగే ద జంక్షన్ ఆఫ్ దీస్ టూ పాట్స్ ఆర్ టైట్లీ బై ది క్లాత్ టైట్ ఆ రెండు పాట్స్ కి మధ్యలో ఉన్న స్పేస్ ని మనం కవర్ చేయడానికి రెండింటిని మనకి ఒక క్లాత్ తో దాన్ని టైట్ గా టై చేయాలి ద వేపర్ పాస్డ్ త్రూ ద మిడిల్ పాట్స్ స్ట్రైక్స్ ద బాటమ్ ఆఫ్ ద అప్పర్ పాట్ ఇన్ విచ్ ద కోల్డ్ వాటర్ ఇస్ కెప్ట్ ఇక్కడ ఏం చేస్తుందంటే మనకి కింద నుంచి బాయిల్ అయ్యే ఆ ఎక్స్ట్రాక్ట్ అనేది వేపర్ ని పైకి పంపిస్తూ వస్తుంది పైకి అక్కడ మధ్యలో ఏమవుతుందంటే ఆ వేపర్ అనేది మనకి ఈ మధ్యలో మనకి ఒక ఎంప్టీ పాట్ అనేది ఉంటుంది కింద ఎక్స్ట్రాక్ట్ యొక్క పార్ట్ పైన వాటర్ యొక్క పార్ట్ అలాగే మనకి మధ్యలో ఒక ఎంప్టీ పాట్ అనేది ఉంటుంది ఈ ఎంప్టీ పాట్ లో మనకి ఏమవుతుందంటే కింద నుంచి వచ్చే వేపర్ అనేది ఆ ఎంప్టీ పాట్ లో స్టోర్ అవుతుంది దాన్నే బెవరేజ్ కింద యూస్ చేస్తారు The vapor cools and droplets collected in the middle pot in the closed system. In the middle pot, pannea, a small pot called the dokli is placed in which the liquor is collected. A middle pot lo manaki a liquor anedi collect chestamu. The collected mahua is drink as a beverage. Ala collect chesina dani manam beverage kinda consume cheyachu. The strength of the mahua depends on changes of the water of అప్పర్ పాట్ మనకి ఆ స్ట్రెంగ్త్ అనేది దేని మీద డిపెండ్ అవుతుంది అంటే మహువా దాంట్లో ఉన్న కాన్సన్ట్రేషన్ అనేది ఎలా డిపెండ్ అవుతుంది అంటే మనకి ఆ పైన టాప్ రీజన్ లో ఉన్న పాట్ లో ఉన్న వాటర్ అనేది కంటిన్యూస్ గా చేంజ్ చేస్తూ ఉన్నప్పుడే మనకి ఆ మహువా ఫ్లవర్స్ యొక్క బెవరేజ్ యొక్క స్ట్రెంగ్త్ అనేది డిపెండ్ అవుతుంది
స్కిమాటిక్ అవుట్లైన్ ఆఫ్ ద బాలం ప్రిపరేషన్. బాలం ప్రిపరేషన్ అనేది ఎలా చేయొచ్చు అంటే సెలెక్షన్ ఆఫ్ వీట్ గ్రెయిన్ వాష్డ్ ఇన్ ద వాటర్. వీట్ గ్రెయిన్స్ ని సెలెక్ట్ చేసుకుని దాన్ని కంటిన్యూస్గా వాటర్ వాష్ అనేది చేయాలి. నెక్స్ట్ ఈ వాటర్ వాష్ చేసిన సీడ్స్ ని సన్ కి ఎక్స్పోజ్ చేసి వాటిని డ్రై చేయాలి. అలాగే నెక్స్ట్ గ్రౌండ్ టు ఫ్లోర్ దాన్ని సన్ కి డ్రై చేయాలి. నెక్స్ట్ రోస్టెడ్ టు బ్రౌన్, రోస్ట్ దాన్ని ఇలా బ్రౌన్ కలర్ వచ్చే వరకు వాటిని రోస్ట్ చేసుకోవాలి. అలాగే మిక్స్ థరోలీ విత్ ఎసెన్షియల్ ప్లాంట్ పార్ట్స్ అందా అంటే మనకి అదర్ ప్లాంట్ ఎక్స్ట్రాక్ట్స్ తో దాన్ని మిక్స్ చేయాలి. ఎందుకంటే మనకి ఫెర్మెంటేషన్ ప్రాసెస్ అనేది ఫాస్ట్ గా జరగడానికి అదర్ ఎక్స్ట్రాక్ట్స్ ని మనం యాడ్ చేస్తున్నాము. అండ్ మిక్స్చర్ రోల్డ్ ఇన్ టు ద థిక్ పేస్ట్ అండ్ లెట్ టు డ్రై మేడ్ బాలం బాల్స్. ఆ మిక్స్చర్ ని మనం రోల్స్ లా ప్రిపేర్ చేసే పేస్ట్ ని ఒక బాలం మేడ్ బాలం బాల్స్ లో మనకి ప్రిపేర్ చేస్తారు. అదర్ బెవరేజెస్ ఫస్ట్ నెక్స్ట్ వన్ ఈస్ జుడీమా. ఇట్స్ ఎ రైస్ బీర్. ఈ జుడీమా అనేది ఏంటంటే మనకి రైస్ బీర్. ఎక్కడ నుంచి ఎక్స్ట్రాక్ట్ చేస్తారు అంటే రైస్ నుంచి. దీన్ని మనం ఎలా యూస్ చేస్తాము అంటే వైన్ కింద యూస్ చేస్తాం. ఇన్ఫ్లుయెన్స్డ్ విత్ డిఫరెంట్ ప్లాంట్స్ సచ్ యాజ్ ఎకేషియా పెన్నేటా బార్క్ నుంచి, అలాగే పైపర్ బీటిల్ లీవ్స్, బర్జులా ఏషియాటికా లీవ్స్ అండ్ ద ట్విగ్స్ అండ్ ద హెడిటోయిస్ స్కాండెన్స్ లీవ్స్ అండ్ ట్విగ్స్ ఎక్సెట్రా. ఇలా మనకి డిఫరెంట్ ప్లాంట్స్ నుంచి కలెక్ట్ చేసిన డిఫరెంట్ పార్ట్స్ యూస్ చేసి మనకి ఈ జుడింబా బ్యావరేజ్ అనేది మనకి ప్రిపేర్ చేస్తారు. ఇట్ ఈస్ ఎన్ హోమ్ మేడ్ ఆల్కహాలిక్ బ్యావరేజ్ ప్రిపేర్డ్ బై ద డిమ్సా ట్రైబ్స్ ఆఫ్ అస్సాం. అస్సాంలో ఉన్న డిమ్సా ట్రైబ్స్ మనకి ఈ ఆల్కహాలిక్ బ్యావరేజ్ని వాళ్ళు ప్రిపేర్ చేస్తారు. ఫెన్నీ ఈస్ ద డిస్టిల్డ్ వైన్ ప్రిపేర్డ్ బై ట్రైబ్స్ ఇన్ ద గోవా ఫ్రమ్ ఎనకార్డియం ఆక్సిడెంటాలిస్. మనకి ఈ గోవాలో ఉన్న ట్రైబ్స్ ఏం చేస్తున్నారు అంటే ఫెన్నీ అనే డిస్టిల్డ్ వైన్ ని వాళ్ళు ప్రిపేర్ చేస్తున్నారు. ఈ ప్రాసెస్ ఎక్కడి నుంచి మనకి ఏ ప్లాంట్ నుంచి చేస్తున్నారు అంటే ఎనకార్డియం ఆక్సిడెంటాలిస్ అనే ప్లాంట్ నుంచి మనకి ఈ బ్యావరేజ్ ని ప్రిపేర్ చేస్తున్నారు. నాగా ట్రైబ్స్ ఆఫ్ నాగాలాండ్ యూస్ లీవ్స్ ఆఫ్ కెనాబిస్ సటైవా యాజ్ ఎ ఇంటాక్సికెంట్ డ్రింక్. ట్రైబల్ పీపుల్ ఆఫ్ నాగాలాండ్ అండ్ త్రిపురా యూజ్ ఎ జాక్ ఫ్రూట్ వైన్. నాగాలాండ్లో ఉన్న అలాగే త్రిపురాలో ఉన్న ట్రైబల్ పీపుల్ ఏం చేస్తున్నారు అంటే జాక్ ఫ్రూట్ నుంచి వైన్ని ఎక్స్ట్రాక్ట్ చేస్తున్నారు. అలాగే మనకి నాగాలాండ్లో ఉన్న వాళ్ళు అలాగే నాగా ట్రైబ్స్ ఏం చేస్తున్నారు కెనాబీస్ సటైవా నుంచి ఎక్స్ట్రాక్ట్ చేసిన ఇంటాక్సికెంట్ డ్రింక్ని వాళ్ళు బెవరేజెస్ కింద వాళ్ళు కన్స్యూమ్ చేస్తున్నారు. Okay, this is the end of PowerPoint presentation. Thank you. We'll see you in the next video.